폐 좋은 차로는 오미자차를 추천하겠습니다. 폐만 좋아졌을 뿐인데 어느 사이에 심장은 동시에 좋아지고 심폐가 좋아지면 반드시 콩팥이 따라서 좋아집니다. 온몸의 피가 맑아졌다는 것, 이 맑고 깨끗해진 피를 활발해진 심장에 힘차게 돌려주면 머리에서 발끝까지 깨끗한 피가 힘차게 돌기 때문에 폐도 깨끗해지고 뇌세포에도 아주 충분한 산소가 공급되어 치매도 막아내는 아주 특별한 건강의 축복을 얻을 수 있습니다. 폐에 생기는 병들은 증상이 없고 기침, 가래와 같은 감기 증상과 비슷하기 때문에 병을 방치하는 경우가 많습니다. 폐에 좋은 차는 오미자차입니다. 식이섬유와 다양한 아미노산과 칼륨, 칼슘, 마그네슘 등 미네랄 성분 또는 베타카로틴 등 항산화 성분이 함유되어 있습니다. 특히 감기 걸렸을 때 기혈순환을 원활하게 하여 몸을 따뜻하게 해주고 항염 효과가 있어 염증을 완화해주고 막힘과 가래, 오한 등의 증상 개선에도 좋습니다.